এই সপ্তাহেৰে মই গোটেই মিনিট সময় আপোনাক কহা থাকে মোৰ আপোনাৰ প্ৰশ্নৰ উত্তৰ দাবী যেতিকি আছিল মোৰ হিচাপ বি দিব আপোনাৰ আগতে দায়িত্ব গত সপ্তাহে দুই তিনিটা বিষয় কৰিছে যদি ফোন আচিব মই বন্ধুমানক কয়ি মতে দে গোটেই মিনিট ভিতৰত দুই চাৰিটা বিষয় আপোনালোক কহা কৰয় চাৰিআডে হতাশাৰ বাণ ৰোজগাৰ নাই পইচা নাই চলিব কেমিতি কিন্তু ভদ্রক জেলা চানবা ব্লক পণসপড়া গাঁর শিব প্রসাদ সা যা করে দেখাই বোধ হে এ রাজ্য নীতি নির্ধারক মানে এ রাজ্যু চলা মানে তাখা উচিত দর্শক বন্ধু জনে ব্যক্তি যার জমি নাহি গুজরাটের দাদন খটুলে নিজ রাজ্য ফেরলে কেতে হইরাণ ভিতরে অসুবিধা ভিতরে ইয়ে চারি মাছ হয়েছি तीन चार मास भितरे एकेरे जमी को भाग नहीं कि से जगार दिन को अन्यून हजार टंका से रोजगार कर गुजरात जाई जाकि जो नुआ चाष पद्धति सेठू शिखिले ताकू आ गाँव में इम्प्लीमेंट करले आज केवल भद्रक नुहे ये ओडिशा पाई उदाहरण मु कहिबी जदि एकेरे जागारु दिनो को हजार टंका रोजगार करा जाए तीन मास ଉଦ୍ୟମରେ ମୁଁ ଭାବୁଛି କେଉଁ ଶିଳ୍ପ ନାହିଁ ଯଦି ସବୁଠୁ ଲୋ ହ୍ୟାଙ୍ଗିଙ୍ଗ୍ ଫ୍ରୁଟ୍ ଅଛି ଗଛର ତଳେ ଫଳୁଛି ତାକୁ ଓହ୍ଲାଇକି ଖାଇ ହେବ ଲୋକମାନଙ୍କ ପାଇଁ ବୋଧହୁଏ ତାର ଉଦାହରଣ ଭଦ୍ରକ ଜିଲ୍ଲା ଚାନ୍ଦବାଲି ବ୍ଲକ ପଣସପଡ଼ା ଗାଁର ଶିବ ପ୍ରସାଦ ସାହୁ ତାଙ୍କର ଯେଉଁ ନୂଆ ଉପାୟରେ କରିଛନ୍ତି ଆମେ ତାକୁ ଦେଖାଇଛୁ ଆମର ପ୍ରତିନିଧି କାଲି ତାଙ୍କ ପାଖକୁ ଆଉ ଥରେ ଯିବେ ଭୁବନେଶ୍ୱରରୁ ସେଠି এক চাক্ষাৰ যাৎকাৰ হ'ব তাক চাছ কেমিতি কলে তাৰিব ইতিহাস বিষয়ে পচাৰিব কিন্তু তাৰ যম ওাৰ ভাগ্যুবৰ্তন কৰিব ক' কলে কৰা যায় এ প্ৰশ্ন আম প্ৰিধি আচন কালি তুমি পচাৰিব শাসন কৰাৰ লোকওাৰ রাজনৈতিক দলর লোক মানে সামাজিক কার্যকর্তা মানে যুবপি মানে যে কেমিতি ଆର୍ଥିକ ପ୍ରଗତି ହେବ ଏଥିପାଇଁ ଚିନ୍ତାରେ ପଡ଼ିଛନ୍ତି ବୋଧହୁଏ ଶିବ ବାବୁଙ୍କ ମୁହଁରୁ ଥରେ ଶୁଣିବା ଦରକାର କାରଣ ଶିବ ବାବୁ ଅକ୍ସଫୋର୍ଡ଼ ଆଉ ହାର୍ବାର୍ଡ଼ରେ ପାଠ ପଢ଼ିନାହାନ୍ତି ବା ଓୟୁଏଟିରେ ବା ଆଉ କେଉଁ କୃଷି ବିଶ୍ୱବିଦ୍ୟାଳୟରେ ପାଠ ପଢ଼ିନାହାଁନ୍ତି ସେ ଦାଦନ ଖଟୁଥିବା ଶ୍ରମିକ ଭାବରେ କାମ କରୁଥିବା ଜଣେ ଭଦ୍ରକ ଜିଲ୍ଲାର ଗରିବ ଘରର ପିଲା ଯାହାର ଚାଷ ଜମି ନାହିଁ ଭାଗ କରିବା ବଖରା କରିବା ଯାହାର କାମ ସିଏ দিনকু হাজার টঙ্কা তিনে রোজগার করিকি করি চাষ করি পরমল করি করেছি ইয়ে গডমাধ্যমর কাম তর্ক বিতর্ক তো দেখাইব বাদ বাদ দেখাইবীতি রাজনীতির দাওপেস দেখেব কিন্তু সমাজৰে এই ভৰিয়া লোক যদি আমি সমাজ আগ কুকুৰা আনিবা ইয়ে বোধে সবুঠু বড়ো আত্মসন্তোষ দব যাম শিৱাবু কৰি দেখাই আচন্ত কালি তাক বিস্তুত ভাৱে আমি দেখাইবু